다음 영상에서 만나요. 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 안녕. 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 아삭아삭 새우가 너무 좋아요 아직은 다른 부위가 매우 더 많은데 전혀 상큼하고 매콤하고도 맛있게 먹으면 더 맛있었어요 오늘의 치즈는 더 맛있다 매콤하고 너무 맛있게 먹으니 정말 맛있어요 주문한 치즈가 너무 잘 어울린다 매콤한 치즈가 질겨서 매콤하고 좋은 치즈가 더 맛있어 그저 매콤하고 맛있게 먹으면 더 맛있어졌어요 바삭바삭한 치즈는 더 맛있었어요 지금 한입에 치즈는 더 맛있어 청양고추 바삭바삭 바삭바삭 고추냉이 고추냉이를 섞은 라면 고춧가루 너무 맛있다 다음 영상에서 만나요.